살아오는 동안에 정말 고생 너무 많이 시켰고 오온다, 오온다 아니 저 안으로요 아니면 됐어 너무 고생 많이 시켜서 죄송하고 지금까지 고생 시킨 거 앞으로 열심히 해가면서 다 갚아드리겠습니다 잘 부탁드립니다, 감사합니다 세상에 엄마, 아빠 진짜 예쁜 딸 낳았다 그리고 언제만 한 곡 갖고 둘이서 즐겨 부르느냐 같이 하나 더 우리 딸내미가 좋아하는 노래 요즘에 신세대 노래 하나 부탁할게요 저기 아빠, 아빠 저기 잠깐 카메라 내리고 만 원 있어요? 만 원만 주시면 안 돼요? 만 원 이런 건 만 원 주고도 남지 야 영심아 어머 감사합니다 영심아 어머나 세상에 영상비 타지마 이렇게 훌륭한 아빠니까 저렇게 훌륭한 딸을 뒀지 너 영상비 받아왔어? 영상비 받았어요 그러면 돌리고 노래 엘콘 한 번 더 할게요 너무 예뻐 정말 신나는 걸로 해 신나는 걸로 저도 대학교 3학년짜리 딸내미 하나 있는데 굉장히 예뻐요 제가 좀 일찍 까져가지고 일찍 넘어졌네요 대학교 3학년짜리 있어요 저도 근데 우리 딸내미랑 거의 비슷하게 다 맞네요 너무 예쁘다 쉽고nost이 너무 예뻐요 작품으로 2학년짜리 나의 사랑은 더 채워줘요 나 사랑을 못 드리려 더 좋나봐요 당신 없이 못살아낸 또 왜 나는 못살아 당신은 나의 빨래 짱이 아니라도 좋아요 짱이 아니라도 좋아요 나를 위해 저 당신이 바로 내게 짱이랍니다 한 번번 나를 안아주세요 가슴이 터지도록 안아주세요 사랑의 야만이 떨어졌나봐 당신이 필요해요 나를 사랑으로 채워줘요 사랑의 빨래가 닿았나봐요 당신 없이 못살아 정말 나는 못살아 당신은 나의 빨래 당신 방향을 불려 너무 좋아 봤던 좋아요 해낸 뿐인 내 사랑 별도 없는 내 사랑 당신이 자연스럽니다 나를 가지고 지워주세요 가슴에 넘치도록 안아주세요 사랑의 야만이 떨어졌나봐요 사랑의 야만이 떨어졌나봐요 난 지금 외로워요 나를 사랑으로 채워줘요 사랑의 빨래가 닿았나봐요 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 소울 나이 아들지 하나만 더 들으신 분이 나와 내게 대신 많이 전부이요 당신이 너무 좋아 완전 좋아요 하나뿐인 내 수단 두 종목은 내 사랑 당신이 짱이랍니다 당신이 짱이랍니다 당신이 짱이랍니다 당신이 짱이랍니다